গাছাও দিয়ে যা করে গেছি। ছয়টা না পাঁচটা জানি না। দেখি তো ভাই। কয়টা মারছে? ভাই, পাঁচ ছয়টা অইবো। জি, আরো মারমু, ভালো লাগে ভাই। আমি 2 বছরে মাছ পাইছি ভাই। 2 বছরে মাছ পাইছি? জি ভাই। এমনি মাছ পাইছিলা না? জি না ভাই, খালি সব সময়। ফেলাঞ্জা দি মারছি ছয় সাতটা, কিন্তু পলো দি পাইছি না। এবার? পলো দি ভাই 2-3 বছরে। কিতা কিতা পাইছেন মাছ? গোয়াল, রৌ, সিলভার, মিরকা এটা, আর খাংলা এটা। ভ্যারাইটিস। দেখি। এফিলাও, এফিলাও। লাগের কিলা? খুব ভালা লাগে ভাই, একটা বছর পরে বাইরাম, খুব আনন্দ লাগে। পুরো এক বছর বাদে? জি অয়। প্রত্যেক বছরে মানে প্রত্যেক বছর। ভাই, জি অয়। মাছ পাইন নি? আলহামদুলিল্লাহ ভাই, যা পাই, শুকরিয়া আল্লাহর গেছে। এবার পাইছো কয়টা? এবার পাঁচটা মাছ, আমার আব্বারা দিয়েছে, তিন চারটা দিয়েছে, আমারটা আছে একটা। পাঁচটা পাইছো? জি অয়। পলো দিয়া মাছ মারার আসলে স্বাদটা কিলা? আলাদা একটা স্বাদ মিলে, ভালাও লাগে, একটা বছর পরে বাইরে ভাই। এটার ভিতরে মাছ মারলে বুঝেন কিলা আপনারা? এটা জাপ মারলাম, হামাইলো মাছ, হামাই খুললে আরম্ভ করবো। নর্মাল তো বাদে আমরা পলো যাতে উদে আর এই পেকর তলে, তারপরে মাছ, আতেরে মাছ ধরে। মাছ না তো অন্য কিছু থাকি যায় তখন? অন্য কিছু আরে বুঝা যায়, আতো লাগবে। অন্য কিছু আতো আরে বুঝা যায়, তারপরে ছাড়ি দেই এই সময়।